Islam sugu de sha hay no hay que tal video no rutna no te ja tana no fun ka ham zenga para phaja tabo video ne din balo kha riya tam ninge para phaja bun bage video ri ma yang to kha o jaga ne da bo ma ya bla ga ya bun bage no he ga sang din belai belai gi no tong khoga tam ninge ani papa busani dine 6 month completing kha gai te abun selepan te botong thosan gange botini first time girja thana nai tongo ange ang bo first time bo je assignment ang bo girja mas ma thanga ko tin in pula bo baksa thara ange abun ba gang tin belai belai kina tong thok ja gange an ta ba ja khake to bus bus ay khuta khona gan ron ang ke sa sa funu ruan do bo buti ke thui ta papa ke thui si do khona ma chung ga na oma papa good morning si jawu si bubur bo bolo bi na si ni moni kang kha good morning papa and happy birthday happy half month birthday papa god bless you stop mane chakla nambu bubur ba sa khasa ani ini si sumbi ta ge bono bobele kolom da one হরওয়া হরদি বড় খুগি মারি খা একদম পুরা পেক গে জঙ্গ বিন বান্তা পুরা ফ্যান ই গয়াং গ ফ্যান দি উই শেব তো নান হলিয়া ব্লাস কাম গায়ন গে অব অব উম ফ্যান ব কাল ম তো নু বিন বাগে মানে দি গে হে আন বাবন বখর গ ছিল যা এক সপ্তাহ খা বিন বখর ছিল মানে কেম ফছক লা কেম হজে হজি বিনি অব রিয়ান তাম পাপা নো কি চাই চুমরি শিখনা ক সাখা রাখা রাখতো তন মায়া তেমনি হিঙ্গে বথরাই রোগ থাইও যেসব কলম যখন চালাই রি চুমরি তন নাঙ্গ এবারি হিঙ্গাই সেখানে ব্লগ আনো রনো ফুনো মানে বাজার পাপান বাতার শপিং খেয়ে থামবো এই আপুর পাইমেন্ট দিয়েছে এখানে জান পাপা বসে সাবে বাম যখন টংটমা বাসায় কনে হাই গুড মর্নিং যে তেন মর্নিং সিস্টার নর বড় ননুগু বানাই থাকে না বরক ভাইকে সবাই ফাইকে হঠাৎ থাকে হেনি চিহ্ন গেন ভাই মানে এক সপ্তাহ গে চা শর্ট ফিল্ম দি সানো ভাই তাবুক গে তো চিহ্ন কোনো তাবুক শর্ট ফিল্ম দি সালাইছে মানে খাই ভাইকে হাঙ্গে বয়সে বানিও এক মাস নিচি সাই থাং তা হাঙ্গে শর্ট ফিল্ম নি রং গা আংটি সানা সময় মানলিয়া আবনে মেকিং রক মানে ব্লগ রং আংটি ফুনুক মা হামো হাইবা আং জরা মা এনবা গাবকে তি সাই মানলিয়া গায় শুটিং খালেমাং খালেমাং সে পুরা দিন লাই থাঙ্গা বুটিকে লাই থাকা এক সপ্তাহ সাইছি মালিয়া না ধোঁয়া বাজার দরব শিখো পুরা মোখাং সুদ আমি মোখাং কোন মতে মোখাং সুদ্রব গান বাবা বসাং গাঙ্গে আরাম নাঙ্গে বাংলা তঙ্গ বাঙ্গে কাল আবিয়া মিশে বাংলা করে বলতে বানানা করে বিন বসা আতাই পুরো গাই খাই বানানা মানে তংম তো তং থাকো তার ভাই মানে কে বনি মায় তো মিলিন কে ভাই কে বোঝা নিবি নিশি হন তাওয়ার মানো গান্ধী নক দিকে থাকে সিনকে তো তখন অব ফাংবো কম সাপাং গেরি পুরা অব বিনি গা আরো কক সাইটনি গান্ধী নক বিশিং সাদু দেব সাইটনি ভালো সুতো দেব সাব মানে বখাই গেনি গবাম বরং তং মানে হাইবাম বরং থাকবে বেখে মেয়াবো নাকি সঙ্গে তং তং হুতা থালাই নিয়ে বরং সাকা সঙ্গে বাকসা হিন্দি হিনে হাইবেন বরং
นาชิงมาเลียเชลิดจะขัตาบักซาบรอกเต็บสกังทางไปค่ะมันจะนั่นในการนั่งไอ้จังกับมันบอกเลยชุดที่ว่าสกังก็ขายชิมาเลียจะขายเนี่ยหิมันนี่อันสกายตลังมาเลียกับมันบอกเลยก็ตาบุกเงี้ยสิมูชิช่องไลน์เนี่ยเงี้ยมีลิงเงี้ยเจ็บไปมันยอนเองบัดซึ่งน้องมามาดูส่งเงี้ยใจดีค่ะอีลิบมีว่ามองสุดที่กระทั่งมองแดงเราขายใจดีค่ะอันนี้กอดกอดกันบราสก์กอดกอดกันช่องนั้นเราบรามันเนี่ยฮัมจักตีกีค่ะเจ้าฮัมจักนะไอ้บ้านน้องโปรโมทอะไรเราเข้ามาเด้อมีลิบอ่ะอีลิบอ่ะยี่ดีมีเตช่าใครอ่ะสันนี่มีลิตเตสตินี่บ่บ่เอเลนซ่าส่งเงินจ้าบ่เอเลนซ่าฮะสักแค่กอดทักช่องหน้าเริงกุ้งช่องแกบ้านไหนอันจะบุษบุษกอดทักช่องหน้าเริงตีนี่ทำไมถึงจะต้องการมันที่จะจุกเลยทำชีตระนั้นซ่าเงี้ยที่สิบล้านซ่าไหนดีบัวสิกรีนี่กันนะป๊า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 แฮปปี้บัตเตอร์เออสมันจะได้กินกูไม่นั่งตีนี่มันนี่อาสักแค่ตองทักซ่าตีนี่บอลปุ๋ยละเอ้ยบอลปุ๋ยละทีนี้สิสารจะตั้งไงที่ห้องบ่ทีมันยาฟันนะทีนี้ทีนี้ยาฟันยาบอลห้องก็ทีมันยาฟันไม่คิดมันยาติกิสับอะไรยาฟันอับรูมาคุกเดี๋ยวมันเสียมีอับรูมาชิงปุ๋ยยาฟันนี่บ่นะนับรูคิดมันที่บ้านเซลมาไหนไปมาไหนเนี่ยสิ่งต่อไปก็มูชิช่องไรชินะเฮ้ยเดี๋ยวไม่เละมูช่องไรเนี่ยตั้งนี้ก็ต่อไปช่องใกล้เชมสาขาเชื่อซาโรธานายบันปะเรซาโรธามันปะเรเชื่อซึ่งอาก็ตัวธานายงก็บอกน้องปฏิชัยงก็ปาราวบังจันดาปาราวรหนาเนื้อแต่ชิคนาบิชกอร์มาการิมาเอฟานังไกมานอร์ก็เทียอาสักสิ่งนั้นมาสักสิ่งนั้นฟังชินัยอะไรฟังสิ่งนั้นอะไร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 อันป๊าป้านี่บุกมาชิลจักพยาศกังชิลิตุมานี่ถ้าบุกกิซ่าอาจจะกลับมาเหมือนกันอีกคนไหนเด้อถ้าสักล็อกค่ะชิชิจักตอนนี้ป๊าป้าที่กี่ตองละอีกก็ปุระก็ฟักให้ชิลตุมานี่กิซ่ากิซ่าล็อกกี่ตองใครก็สักจัลล์นั่นตองไหนเด้อตาตายมันสมองนี่จังก็ตาจัลล์哎呀哎呀对不起行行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 ตาสุดที่เราก็รู้สักยังก็คิดว่าสักแก่รูติขายจังก็บอกให้ผมก็มาเสียพูดที่นี่รูติสามีผมทำมาตัวดีทำสุดสุดงั้นก็นั่นดีบ่ได้ชมต่อไปไปค่ะเดี๋ยวก็ช่องสีไหนนะอีก็น่าชื่อเดี๋ยวใบมิลิตาเขามุ่ยช่องตรงหัวอันนี้เบลล์มาดิสระดูอันนั้นอันนั้นค่ะไปสิครับเงบมุช่องตองกระทุนะสนยังมานี่รกขัดที่ไปกันนะขอระวังนะมานี่รกขัดที่จังไม่จงก็มึงคิดถึงลูกกี้ซะหน่อยจะลังนะน้องไงพอเราก็ตายมังกรละตายเสียดังกระที่เจ้าเอ้ยจะบัทนาจารย์จ้ะไงบ่ช่องตองที่เจ้านังตาบุมานี่ขัดที่กันนะขอไงนังช่องสีดีด้วยนังมานี่ขัดที่กันนะเงี้ย guysมาอยากก็สาวไว้ตัวคุยมุสยิปอะไรดีจังตาบุคายสาวจะทำอะไรมิลิสงฆ์ตาบุเสมาอีสาวไปบอกอายังก็กลัวทั้งจ้าเงี้ยป้าป้าน้องบดเรศสมรีไปค่ะอันนี้ป้าป้าที่นี่น้อง first time บอกกิจวัตรทั้งไงยังเบลกินตั้งทั้งจ้าแต่หนูน้องตามชั้นชักกับที่นี่ 6 month completing ค่ะที่นี่ 17 ก็ September นะที่นี่ 17 September ที่นี่อันป้าป้า 6 month นี่ค่ะแต่ขันป้าป้าไม่ประสบมันสินัยฟรีดอกประสบมันสินัยยังวันนั้นสักใส่ยังมุสุมานี่ป้าป้ากันหากันดีก่อนหนึ่งทีนี้ใครจาร์จทั้งชินายกากีบอร์เรดิ้งจ้างั้นมาส่งบทตัวนอร์เรดิ้งไว้จังก็ไงจาร์จทั้งมาบ้างเราหน้าฟุ่นกันนะไหนตรงนี้นั่นเราไปกับพ่อบอกกับทะเลผู้จาร์จก็บอกว่าน้องมาเรื่อยๆกำลังไหนซึ่งสิมีทั้งไม่ไปไหนไปกันเนาะเอาก็ตลอดทะเลชนะที่เด็ดเลยงั้นเราเรดิ้งต่อไป
ฮานากิจาวาสิงห์ดุปุระคุณนามเตบาชิยาบาชิยาอะคุณบาชินะเนี่ยตามนี่เงี้ยบริโรนี่เขาใจสกังก็คุณดอร์มักเรอันมดเองเงี้ยกาการที่ดุปุระปุระที่ดุปุระนั่นจดีคริสต์มาสเขาใจตีนทางก็ให้ดีบ้างก็มาถ้าว่าใจสันนี่ก็บอสก็เนาะมันคุณทิกริขุตาก็จะมันปุระเสปุระทิกมึงก็บอสดอร์มันนี่บอสคุณไม่ให้ดีบ้างอันนี้นรกใบนี้สัตว์สังขารในจุดนี้นรกใบยังรกน้องเดินมีไปทักจระหันก็คือการเล่นกันวิดีโอน่าจะห้องกัน subscribe บัสคลายเนี่ยตั้งโฟเบยังก็บอกนะกันน้องมูเรดิกลังสินายยังไงสังเกตจะตัวเรดดิ้งจ้าคำพูดเรดดิ้งตองอมาเรดดิ้งจ้าป้าป้าไปสักจอดถ้าจิ้งชิมเรดดิ้งสิป้าป้ายังไงล่ะเอ้ยชักล่ะเอ้ยอะมาจังลูกอะมาจังลูกเกษงตาวกิจธานาบะกองขรกาป้าป้านิบินกะกิงไงป้าป้าเนาะชาติหงริโอบินกะกิบะเนาะหำลอกสู้กูชินาบามอยมังเนาะตองบินกะกิบะเนาะจะลงจะลงบ่ชาติเนาะ first time 400ตองนะจะลงเนาะมาสตาร์ยังไงตองว้าอีชิฟิตลองมาตองบินกะกิบะชาลีตามคือสิงเกิลจะสิชกไปทางกาตามนิงเกลเกิลจะไปชินน้องอัสตากานาเสียเกิลจะใส่หิมกันเนาะมาไล่ทางก็เกลอาบันบางินดักตินชกไปทางก็ตาเกิลจังตามคือเกิลจะว่าหับชินัยหับนัสกังเกิลจะใส่ชูริวิทานัยไอ้สลองก็จะทุยสองขาเช่นในจ้าจะไปค่ะเช่นในชุดเรามึงปันเราไปยังไอ้สลองก็จะว่ามึงจะไล่ทักตักไปจะตีเนาะลาสตอนะโอ้บุษย์ชุดต่อใครใครตัวนี้ก็แทบขนาดกับสลองบุษย์ฮะยิ่งมันกล้าเบียบบ่ทำตามพุชิดานาชิโต้ภาพยาลักษณ์จะพัลลุงไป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 ไงายังก็มิลีไปเอลีข่ายตามมาจานิข่ายไล่ตองไล่เนี่ยกันไปเด็กขี้ชานอกบิชิงก็อีกคนไหนที่บอกเราคงก็บอกว่าใส่กำลังจากเรดดิ้งสกตองดีนะก็บอกเรดดิ้งไล่ตองไล่ค่ะขอรักเนยชินิรุมบ่อรองกันขี้ชานแต่กุนดรังก็ไอ้ยังก็จันลาบพิโยกแต่ใช้จันลาบลำซับหลังกับคนบางก็มิลีนี่กันก็วินิเบียกเช่นก็ถ้าในใช่ตองก็ป้าป้าตมุกเรียนไล่จากสิ่งก็บอกนะเรดดิ้งชนิอารอบเห็นตลักลายมุทุยตนิริกนักโออาชานิกะอังเรดิงเซนัยตาก็จังทานาไปก็จะต้องการีกาลาอิซากีก็ยังชิกลีดอกบัวมาสมมาจังงานป้าป้าที่ภาษามาบราบาสมาสุดรันทาเขาว่าอันป้าป้าเห็นกันไหมดีมองก็จังก็สุขยังเชื่อมเชื่อนะฮะกังวะนี่ก็จังทังกาจังทังก็เด้อเดี๋ยวฉันจะไปถ่ายเดี๋ยวมั้งกูไม่รู้แค่แบบโอ้ไม่ชินไม่รู้ชินกระเป๋าเฮ้ยเจ้าก็คืออย่างนั้นก็ได้ไม่ต้องตัดค่ะฉันต้องเรียนเองฉันทำอะไรสินะเฮ้ยเร็ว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 Guys, yang tahu kan? Nai tunggu guys, tinin video run pas sih nai. Bahan yang zaka video komen guys, share dia malay punya. Tisu nara boy. Hai new, hai next video. Jatuh nana. Tata, bye bye.